자, 영상 들어가니까 열심히 하세요. 와, 김홍이 저거 잡았다. 됐어. 왜? 말. 저까 넓게 봅니다. 타자 화이팅! 나이스. 아웃. 간발의 차, 간발의 차. 간발의 차, 간발의 차. 너 비가 타 놓기냐? 하려면 할 수가 있는데. 뭐 이렇게 돌려보고 있거든 거야. 헐, 싸움 나기 직전이면 돌려봐야지. 뭐 돌려봐. 아니 뭘? 맞아 맞아. 나이스 볼. 정확히 쳤어요 원서가. 투투. 헐. 4번이었어요? 4번 넘고 바로 5번이야? 네, 5번이 바로 4번. 아, 형이 4번이야? 아웃. 오랜만에 했다. 원원. 아이. 와, 잡았어. 와, 제대로 아까 잡았어. 내가 왜 어디로 가요? 동생 보고 싶어서 가. 선배부터 넘었는데. 우리 코스 모스가 지금 코스인데 여기가 코스 온다고? 제가 먼저 볼게요 형님. 그래. 제가 먼저 분명히 했잖아요. 나도 나중에 코스 해야 될게. 그럼 또 봐야 될게. 형님! 형님이셨어요? 너네 딱 보자. 누군지 몰라겠습니다. 야, 나 오늘 이제 2번째 나왔다. 그래요? 네. 왜요? 형이 쇼퍼라고? 내 포스? 이 형은 포스 봐주지? 알았어. 내가 누가 공 잡아줘야지. 그 뭐 포스도 나 포스 하러 나보고. 포스에? 네. 영준이 형 공 좀 잡아주세요. 네. 와, 화이트다. 좋다.
형님? 이상하지? 여기 뭐가 이상해 지금 뭐 안 맞아갖고. 자, 타가 들어오세요. 이루 던집니다. 콩 아웃. 안타. 안종이 사브라인 도난 진짜 해준대 이제. 난 완전히 너무 잘 알아. 한철아, 베이스 안쪽이랑 여기래요. 고맙습니다. 네. 이건 파울이다. 여기. 됐다. 공 저렇게 갖고 와야지. 화장실 들어갔어. 이제 볼 많이 잡는다니까. 지금 거의 백넷이 없다고.